বানাইয়া রং মহল ঘর, কনক উঠাই লুকাইল মন্তর ঘরের কারিগর। হাড়ের পালা চামড়ার ছাউনি, গাত গাঁথুনি কি সুন্দর। কনক উঠাই লুকাইল মন্তর ঘরের কারিগর। ই চউখ আমার নায়, কান আমার নায়, নাক আমার নায়, ইতা সম্পূর্ণ দিছে আল্লায়। যদি চউখ অন্ধ অইয়া যায়, নয়ন নাই যার, দুনিয়া নাই তার। আমার চউখে চউখ দেখা যায় না, দুনিয়া হকলতা দেখা যায়। কত বেশব করছে আমারে আল্লায়, গোলাম, তুমি কে? তুমার জানা নাই। তুমার চউখে দুনিয়া দেখরায়, তুমি তুমার চউখ তুকাইয়া পাইতায় নায়। বুঝো নি আমি কে? তুমার জ্ঞান কই খাটাইতায়? তাইলে দর্শন মানে না, বিজ্ঞান বুঝে না, আকল খাটাইও না, নত না অইয়া আল্লার দরবারো রক্ষা অইতে পারে না। হুজুরে ফরমাইরা, ফেরা কাকা কাবলা শুকলিকা, অবসর আছো ব্যস্ত নাই, ইলা আপনে থাকতায় নায়। বিয়ার আগে মানুষ অবসর পাওয়া যায়, ছেলে হোক মেয়ে হোক, বিয়ার আগে অবসর পাওয়া যায়। বিয়া অওয়ার বাদে ছেলে সন্তান জন্মাইবায়, তখন অতারে কিলা বাঁচাইতায়, না সংসার চালাইতায়, না আল্লার জিকির করতায়। লাগি বিয়া করার আগে আল্লারে বাধ্য করিলতায় যে, "মালিক, উত্তরবাড়ির চাচা, মেয়ে দুইটা, ছেলে তিনটা লইয়া বড় বেকায়দায়, চাইও মরে ইলা করবায়।" বিয়া করার আগে কইতায়, 10 সন্তান জন্ম দিলে সমস্যা থাকতো নায়, আল্লারে কইতায় নায়, এক ছেলে জন্ম দিলে সুখে খাইতে পারতায় নায়। ও হুজুরে ফরমাইরা, "গিনা আকা কাবলা ফাকরিকা", ধন আছে রে ধনী থাকতো নায়, শূন্য আতে হকলতা থইয়া কবরো যাইবায়। ধন থাকতে ধনর ব্যাপার কইরা আল্লারে বাধ্য করবায়, নাইলে আপনে বাঁচতায় নায়। হায়াতুকা কাবলা মৌতিকা, হায়াত আছে রে ভাই, ই হায়াত থাকতো নায়, হঠাৎ আপনে কুনদিন মরি যিবায়, মরলে কিন্তু আর ছাড়তো নায়। আওয়ামী লীগর কেউ জেলো গেলে এমপি যদি কয় ছাড়িয়া দিলাইবায়, ওই লগে লগে ছাড়িয়া দিলায়। যে সময় মরার আজরাইল আইবো, সরকারে পারে কিন্তু কইতায়, যখন আসবে কালো সমন, কেউ পারবে না করতে বারণ, মানবে না সে সরকারের দোহাই। ইনো সরকার মানে না, সরকারেও ডরায় যদি আজরাইল আয়। মরার মাঝে এখতেলাফ নাই, হকল ওয়াজে এখতেলাফ পাওয়া যায়। মরার ওয়াজ হিন্দুয়ও মানে, মুসলমানে মানে, খ্রিস্টানে মানে, বৌদ্ধয় জানে যে মরা ছাড়া কুনু উপায়। তো মরা তো মামার বাড়ি নায়, শ্বশুর বাড়ি নায়, মরা তো সুজা নায়। মরতে অইলে ইমান আমল লইয়া মরতায়, নাইলে আপনে জাহান্নামো জ্বলিয়া ছারখার অইবায়। বিদায় গজব আইবার আগে গজবর দোয়া আল্লার কাছে করবায়। হাজিরিনে কেরাম, ও আল্লাহ পাক তাবারাকা ওয়া তাআলার নবীয়ে ফরমাইছইন, যে জোয়ান যৌবন লইয়া নমাজ পড়বায়, আল্লাহ মানবায়, নবী চিনবায়, ই জোয়ান ছেলে যদি এক পাল্লায় তুলা যায়, 70 জন ওলি আল্লাহ এক পাল্লায় তুললে সেই যুবকর সমান অইতো নায়, যে যুবকে যৌবন লইয়া আল্লাহ মানিলায়। যৌবনর দাম দিছে রে ভাই আল্লাহ এখানে। যৌবন থাকতে মাইনষে যা ইচ্ছা তাই করতায় পারবায়, যৌবন গেলে গি চউখে পথ দেখতায় নায়। হাজিরিনে কেরাম, তো আমরা যুবক যারা আছি, আপনারার গেছে একটা আবদার থাকবো, যারা সংস্থা কররায়, জলসা করাইরায়, আইজ থাকি শপথ করবায় যে আমরা নমাজ ছাড়তাম নায়, আমরা জীবনে নমাজ ছাড়তাম নায়। নমাজর মাঝে আল্লার শ্রেষ্ঠ শুকরিয়া আদায় অইয়া যায়। ইন্না ইব্রাহিমা সাআলা রব্বাহু ইয়া রব্বি মা জাযাউ মান হামিদাকা। ইব্রাহিম আলাইহিস সালামে আল্লারে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মাইনষে তুমি আল্লারে আল্লাহ মানে আর দিলে জানে তুমার টানে ইমান আনে, আর একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পড়ে, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "আলহামদু মিফতাহু শুকরে, ওয়া শুকরু ইয়াউরুজু বিহি ইলা আরশি রব্বিল আলামিন।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লারে আল্লাহ মানবো, দিলে জানে আমারে বিশ্বাস করবো, আমার নামে একবার আলহামদুলিল্লাহ পড়বো, বিনিময়ে এই মানুষটা দুনিয়াত থাকবো, হাতে হাতে তারে শুকরিয়ার চাবি সমঝাইয়া দিবো। শুকরিয়া বাক্যটা স্বয়ংসম্পূর্ণ এরে ইব্রাহিম নবী আরশে আজিম পর্যন্ত পৌঁছিবো, জীবনে এই মানুষরে কুনু সমস্যায় লাগাল পাইতো নায়। তার সার্বিক সমস্যার সমাধান করবা স্বয়ং আল্লায়। শুকরিয়া অইতে অইবো দিও ভাই। ভাই লন্ডন গেছে, লিগাল পাইছে, মানে গুস্তি বাতে কয়, "আলহামদুলিল্লাহ, ভালা অইছে।" ও ভাই মারা গেছে, জবান বন্ধ অইগেছে, ইলা নায়। ভাই মরলে বালা, বাঁচলে বালা, তুমি মুনিব, আমি গোলাম, তুমি হবে আমার গলার মালা। আলহামদুলিল্লাহি আলা কুল্লি হাল। সর্ব অবস্থায় যে শুকরিয়া করবায়, এই মানুষটা হাশরের মহা মিলন মেলার পরে আল্লার দরবারো উঁচা আসন পাইয়া যাইবায়। শুকরিয়া সবর করা বড় তিতা, ফলাফল বড় মিঠা। 81 বর্ণির হকল গরু ঘরো আছে, একজন মালিকর চাইরটা বলদ চুরে লইয়া গেছে। মালিক দরজা খুলিয়া কয়, "ভালা অইছে, ভালা অইছে। আমার চাইরটা বলদ চুরে নিছে, আমি বেজার নায়। ও মালিক, সবর শুকুর তুমার দরজায়।" ইলা কইতা পারবায়? সাতটা মেয়ে দেখার বাদে একটা ছেলে পাইছে, ছেলে মারা গেছে। মা-বাপ বলছে, "মালিক, সাতটা মেয়ে দেখতে দেখতে ছেলে দিছলায়, ছেলে মাইরা ফালাইলায়, আমি বেজার নায় তুমার বায়, রাজি আছি তুমার দায়, সবর শুকুর তুমার দরজায়, যা করছো বালার দায়।" ইলা যে কইতে পারবায়, দুনিয়াত থাকতে স্বয়ং আল্লারে আপনার সঙ্গী বানাইলিবায়। নমাজ পড়ি আল্লাহ কই পাইতায়? নমাজ যেলা পড়বার কথা, ইলা পড়া যায় না। রোজা যেলা রাখার কথা আছিল, ইলা রাখা যায় না। কততা মনে আইয়া যায়, নমাজ বেড়াছেড়া লাগি যায়। সবর করবায়, ধৈর্য ধরবায়। ইন্নাল্লাহা মাআস সাবিরিন। যে মানুষ ধৈর্যশীল অইয়া যায়, সাবির অইয়া যায়, দুনিয়াত স্বয়ং আল্লাহ তার সঙ্গী অইয়া যায়। ইটা আল্লার আইন। এরলাগি সবর বাজারো বিকে না, টেকার মাঝে হামায় না, আসমান থাকি লামে না। টেকা অইলে হাই ফাই চলা যায়, গাড়ি বাড়ি করা যায়, ফ্যাশন ধরা যায়। সবর, শুকুর, রহমত, বরকত, সালামত টেকার ভিতরে নাই। এসব পাইতে অইলে আল্লাহ ছাড়া আর কুনু মাবুদ নাই। যৌবন থাকতে যুবক অকলে আল্লাহ মানিলিবায়, ধর্ম বুঝিলিবায়, নমাজ পড়িলিবায়, জীবন লইয়া বুড়া অক্ত সুখী অইযিবায়। যেলা কইরাম অলা। হাজিরিনে কেরাম, যৌবন সময় আইয়া শয়তানে খালি বেড়া পথে লইয়া যায়। মনরে কয়, "অতা করো, অতা করো।" আচ্ছা, কুনু মাইনষে কয়, "নমাজ পড়ো"? ও সই। আপনার মনে কইছে নি একদিন, "আচ্ছা, রাইত নমাজ পড়তায়, কুরআন পড়তায়, দুরুদ পড়তায়"? না। কুচিন্তা করতায়, ক্যারেম খেলতায়, বল খেলতায়, তাস মারতায়, ইতা হেকম নায়, বালা কামও নায়। ও মনে যা চায়, আমি তা নায়, ইখান যে করবায়, এই মানুষটা ই পরিণামে আপনে আল্লার অলি অইযিবায়। অলি অকল কিতা বা? তারা মনে যা চায়, তারা ইদিকে নায়, তারা উল্টা বায়। মনে যেবায় খারাপ কাম চায়, কুবুদ্ধি চায়। সাহেবে ওয়াজ করছইন, দুইটা মন আছে, আলোকিত মন, অন্ধকার মন। ঠিক না নি বা? বুঝছো নি আলোকিত মন কিলা? আলোকিত মনে বালা কাম করলে আরাম পায়, আর মন্দ মনে বালা দেখলে গুসা উঠি যায়। "ও আব্বা, নমাজ পড়ো।" "হেই, তুই বিনা কই করো?" ইতা কিতা? ই বেটা বালা নায়, মন বালা নায়, মন শয়তান। কয়, কর আব্বা, অনে আগর সময় নায়, মসজিদো যাইবা, যত বাড়িত যাইবা। তুই বালা বুঝিস না, তুই বালা বুঝিস না। ই বেটা মন বালা নি? ফুয়ায় কর, বাবা অনে মরার সময় অনে যাইতায়, মাতিস না। ইতা আমার একজন নিচে হুজুর অলা কইছিলাম, বাবা, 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 অখান কয়। আমি গেছি, "মাওলানা সাব, নমাজ আমি পড়ি।" আমি কিন্তু মাতরাম না, নমাজ পড়ি, আমার ফুয়ায় আইছে আপনারে, ইতা লাগতো না, আমি পড়ি নমাজ। আপনে বউক্কা, আমি যাইগি। বাড়তি বাড়ি গেছি বেটা, বাড়তি বাড়ি গেছি বেটা, ঘরো বইছেও না। যদি আমি কইলাই নমাজ পড়বায় নি, তে মনটা কিতা বেটার? অন্ধকার মন। হাছা নি বা? অন্ধকার মন। কারণ শয়তানে দখল করিছে। যে সময় আল্লাহু আকবার আজান শুনা যায়, ই সময় শয়তান দৌড়িয়া গভীর বনো লুকায়। জিজ্ঞাসা করা অইলো, "ও শয়তান, এখন তো গাঁও গাঁয়ে মসজিদ অইগেছে, এক মসজিদর আজানে আরক মসজিদ পায়, তুমি অনে কুনানো যাইতায়?" শয়তানে কয়, "এমন বনো যাইমু, তুমি কইতে পারতায় নায়।" বলে, "কুনানো?" বলে, "যে নমাজ পড়ে না, আমি তার কইলজার মাঝে হামাইয়া আর আজান হুনি না।" বেনমাজির অন্তরে শয়তান কবার যায়, অনে বনো নায়, ফাড়ায় ফাড়ায় মসজিদ অইগেছে। যেমনে আল্লাহু আকবার, আল্লাহু আকবার, শয়তান দৌড়িয়া কুনানো যায়, বেনমাজির অন্তরে গিয়া বই থাকে। আচ্ছা, কও চাই, যদি ডেইলি একজন মানুষ একজন মানষর বাড়ি যায়, মানষে কয়, "যে ভালোবাসা সৃষ্টি অইছে, ভাষায় কইবার নায়।" আর দৈনিক পাঁচবার শয়তান যার কইলজার মাঝে যায়, শয়তানর কত বড় কুটুম, ইতা ভাষায় কইবার নায়। লাগি নমাজ পড়তে নায় রে ভাইয়া, শয়তানর পার্টনার অইযিবায়। আর শয়তানর পার্টনার অইলে নবীর সুপারিশ পাইবায়? পাইতায় নায়। হাজিরিনে কেরাম, এর লাগি আমরা আল্লার নবী আইছইন, আমরারে মানবতা শিক্ষা দিছইন, শান্তির পথ দেখাইছইন, আমরা অউ পথ মানতাম, অউ পথে চলতাম, অলা থাকতাম। বেশিরভাগ যুবকর দায়িত্ব, যে গ্রামর যুবক ঠিক অইযায়, ই গ্রামর আবাল বৃদ্ধ বনিতা ঠিক অইয়া যায়। হুজুরে পয়লা যে সংস্থা করছিলা, সমিতি করছিলা, হিলফুল ফুজুল, ইনো খালি জোয়ান মানুষ আছলা। অউ আমরার যৌবনপ্রাপ্ত যারা, এরা গেছেগি হবায়। যত নেতা, এমপি, মন্ত্রী, তারার মাঝে সত্য নাই, আর সত্যর মাঝে তারা নাই। আমরা যে সত্যের গান গাই, ই সত্যের মাঝে এমপি, মন্ত্রী কেউ নাই। আর মানুষর মতবাদও সত্য নাই। আছে নি বা? হাসিনা সরকারে কইতা পারতা না যে, "মর্তুজ, আমার অউ এমপি পরেজগার, তানরে ইমাম বানাইয়া নমাজ পড়বায়।" তান কইতা পারবা নি? কইতা পারতা না। ইলা একটা এমপি নাই। এমপিও কইবো, "ই কিতা মাতরায়, ইতার তো আমি নাই।" হাছা নি বা? অলা বুঝো চাই। তে যে এমপি মন্ত্রী তাইন নমাজ পড়াইতা পারতা নায়, এইন মরে কিতা দিতা? দিবা কিতা? আল্লাহু আকবার। আল্লাহ, তুমি আমরারে সঠিক সবুজ দেও, কউক্কা আমিন। আমরা যুবক অকল যদি ঠিক অইয়া যায়, তে আমরার দেশ ঠিক অইবো নি বা? অউ যারা যারা ওয়াজ নসিহত কররায়, ই কইরা শেষ নায়, দয়া করি আপনারা নমাজ পড়বায়, নমাজো মন দিবায়। নমাজ যদি পড়ো না, ই ওয়াজর ফায়দা অইবো নি? আমার সাবে কইয়া গেছইন, যে নমাজ পড়তায় নায়, কুনু আমলর হিসাব পাইতায় নায়। ইটা মূল ফান্ডামেন্টাল, ভিত্তি। নমাজো আসল খবর বা। إذا قال العبد المسلم يا رب ثلاثا إلا قال الله تعالى لبيك عبدي سل ما تريد অথবা سل تعط। যে মানুষে ইয়া রব্বি, ইয়া রব্বি, ইয়া রব্বি কইয়া আমারে তিনবার ডাকবায়, চারিবার ডাকার আগে আমি আল্লার দরবারো সাড়া পাইবায়। কে কইরা? আল্লায়। অউ আমরা নমাজো কম করি কই সুবহান রব্বিয়াল আলা তিনবার, কম করি কবার? তিনবার। ইতা নবীর কথায় নায়, আল্লার ইশারায়। আল্লায় কইছে, "বন্ধু, যে মানষে আমারে রব কইয়া তিনবার ডাকিলায়, চাইরবার ডাকার আগে আমার সাড়া পাইয়া যায়।" অউ আল্লায় কইন, "লাব্বাইকা আবদি সাল মা তুরিদ", যে মানুষে ইয়া রব্বি কইয়া তিনবার ডাকবায়, আমার আল্লায় ফরমায়, আমি আমার কুদরত লইয়া আমার বন্দার দরবারো হাজির অইয়া আল্লায় ফরমায়, "এ আমার গোলাম, কুন দুঃখ পাইলায়, কুন চিন্তাত পড়লায়, আমারে কইবায়, এই মুহূর্তে তুমার চিন্তা না মিটাইয়া আমি আল্লাহ তুমার দরবার থাকি যাইতাম নায়।" অউ নমাজো নু আমরা নাই, কিলা ওয়াজ মিটতায়? আল্লাহ পাক তাবারক ওয়া তাআলা তৌফিক দেউক্কা, আমি আপনারার ইচ্ছার বিরুদ্ধে কিছু সময় কাটাইলাম। আর অনো আমার কথারে ইতি করলাম, নমাজো আপনারা পড়তা, অউ আলিম অকল আইতা, অউ তো আইছইন না কিতা। وآخر دعوانا الحمد لله رب العالمين.